އެމްޕީއެލް އިން ވޭތުވެދިޔަ އަހަރުތަކުގަ ޑޮލަރުން ކޮށްފައިވާ ޚަރަދުތަކަށް ބަލާއިރު، 2012 ވަނަ އަހަރު 3 މިލިއަން ޑޮލަރު، 2013 ވަނަ އަހަރު 1 މިލިއަން ޑޮލަރު ޚަރަދު ކުރެވިފައިވާނެ. އަދި 2014 ވަނަ އަހަރު 2.2 މިލިއަން ޑޮލަރު މެޝިނަރީސް ގަތުމަށްޓަކާ މި އޮޑިޓް ރިޕޯޓުގައި ވެސް މިކަން ހިމަނުއްވާފައިވާ ފަދައިން ބަޖެޓް އަދި 2015 ވަނަ އަހަރަށް ބަޖެޓް ކުރެވިގެން ހުރި ތަކެތި ގަތުމަށްޓަކާ ގާތްގަނޑަކަށް 4 މިލިއަން ޑޮލަރުގެ މެޝިނަރީސް ގަތުމަށް ބަޖެޓް އެސްޓިމޭޓް ކޮށްފައިވާނެ. މިގޮތުން ޕޯޓް ހިންގުން ހަރުދަނާ ކުރުމަށް ގިނަ އިކްއިޕްމަންޓްތައް އަދި މެޝިނަރީސް އިންޓަރނޭޝަނަލް ބިޑަށް ހުޅުވާލައިގެން ގަތުމަށް ބަޖެޓް ކުރެވިފައިވާނެ. މި ބިޑްތައް ބޭރުގެ ފަރާތްތަކުން ކާމިޔާބު ކޮށްފިނަމަ، އެ ފަރާތްތަކަށް ދައްކަންޖެހޭ ފައިސާ ދެއްކުމަށް ބޭނުންވާ ޑޮލަރު މި ކުންފުނީގަ ހުންނަންޖެހޭ.